안 해주시면 좋지? 그럼 무조건 해드려야죠. 자, 일단 그러면은 제가 여기 중에서 괜찮은 것 좀 뽑아볼게요. 1. 시청자분들은 어떻게 생각하나요? 시청자분들은 제 영상에 관심을 가져주시는 좋은 분들, 그리고 제 영상을 봐주셔서 너무 고맙고 너무도 사랑스러운 분들이죠. 그리고 2번 시청자분들에게 한마디. 시청자분들 항상 제 영상을 봐주시고 관심 주셔서 감사하시고, 그리고 댓글도 많이 달아주시고 좋아요도 많이 눌러줘서 너무 고마워요. 멤버를 어떻게 생각하시나요? 멤버는 저랑 같이 영상을 찍는 분들이고, 그리고 저랑 같이 영상을 찍어주시고, 그리고 또 같이 게임 해주시고, 제 영상에 같이 출연해주셔서 고마운 분들이죠. 자, 5. 멤버들 분들께 한마디. 그냥 반모 버전이에요, 이거. 멤버들아, 너무 고맙고, 항상 파이팅 하고, 그리고 학교에서도 너무 주눅들지 말고 꼭 학교 공부 열심히 하고 학교 공부에서 전교 1등 하기를. 나랑 같이 게임 멤버 해줘서 고마워. 자, 좀 킵을 하고, 잠시만, 지금 몇 개 읽었지? 1, 2, 3, 4. 4번. 4까지 이거 5로 잘못해 주셨네. 자, 7, 8. 유튜브를 시작하게 된 이유. 원래는 사소한 옛날에 제 흑역사 영상을 보셨는 분은 알겠지만, 제가 원래는 친구들이랑 같이 재밌게 시리즈 같은 애니메이션 그런 거 비슷한 약간 그런 걸 하자 그랬는데, 그걸 해서 조회수가 폭발해갖고, 그래서 근데 친구들은 거의 다 가버려가지고, 어떤 얘는 지금 되게 멀리 있어가지고 지금 그 시리즈의 주인공이 가버려서 갈 수 없게 되어가지고, 그래가지고 친구들과 재밌는 컨텐츠를 찍기 시작했죠. 그리고 그때는 제 얼굴도 나왔고 그리고 제가 솔로로 한번 해보고 싶어서 진짜 제가 작정하고 열심히 옛날에 편집했었는데 지금이 훨씬 더 좋은 것 같네요. 그리고 이름이 왜 쭈라인가요? 제가 이름이 왜 쭈라라면 왜 쭈라냐면 제가 옛날에 이름이 라라였어요. 옛날에 라라라는 만화 캐릭터를 좋아했어가지고, 근데 약간 쭈꾸미 그런 게 생각나가지고, 그 다음에 두 번째는 쭈꾸미 TV로 바꿨어요. 그래가지고 그 두 개를 같이 합친 거예요. 그래서 쭈라가 되었습니다. 지금은 쭈라가 아주 많아요. 그리고 쭈라의 처음 원조는 저라는 점. 제가 제일 첫 번째로 쭈라를 만들었습니다. 그거 알아주세요. 구독자 200명이 된다면? 구독자 200명이 된다면은 또 공약을 걸어야겠군요. 하하. 이건 딱히 생각을 못 해봤는데, 여러분들 제가 공약을 못 정해서 그런데 여러분들이 댓글로 남겨주시면은 그럼 제가 그 중에서 한 개 골라볼게요. 약간 얼굴 그런 건 안 됩니다. 자, 여기까지 읽고, 얼공?
얼공 생각해보지는 않았습니다. 옛날에는 얼공이 좀 자신 있었는데 지금 보니까 제가 너무 못생겼더라고요. 그래서 얼공은 진짜 웬만해선 거의 안 할 것 같아요. 집 주소. 집 주소 제가 이 디스코드에 있는 사람들한테만 공개를 했었는데 지금은 그 메시지를 현재 없어진 상태여서 제가 아주 잠깐 동안만 공유했어가지고 근데 좀 무서워요. 저는 이런 개인정보를 노출하기 싫거든요. 하지만 나이는 노출하겠습니다. 나이는 12살. 지금 현재 5학년입니다. 수학 많이 쉽습니다. 남자임? 저 여자예요. 에? 나 여자야. 킬러야, 나 여자야. 키. 전 평균보다 좀 작은 편인데 146이나 아니면 7일 거예요. 지난번에 재봤을 때 146.5였어요. 그래서 지금 좀 크지 않았을까 싶네요. 몸무게. 딱 정상이 37kg. 37kg. 지금 근데 다이어트해서 몰라요 아무튼. 자, 칠리 거. 누구와 제일 친한가요? 아까 말했듯이 누가 제일 친한가요? 은땡이랑 이 은땡이. 그리고 요 아라스랑 좀 친하고 두 번째로는 민트입이랑 병아리랑 이 어쩔 TV 대왕이라는 친구랑 좀 이렇게 아라스랑 어쩔 TV 대왕이랑 그리고 은땡이랑 좀 친한 편인 것 같아요. 그리고 필스는 아는 얘예요. 자, 그리고 지금 이제 끝난 편이에요. 지금 끝났어요. 자 여기에서 안녕히 계십시오. 자, 그럼 여기에서 이제 진짜 인사드리도록 하겠습니다. 근데 좀 끝내기 찝찝해서 제가 그 영상을 못 올린 이유 여기 중에선 없지만 알려드리겠습니다. 지금 제 붓패드로 제가 하고 있거든요. 근데 이 붓패드의 메모리가 겁나 적어요. 그래서 조금만 해도 바로 닳고 있다고 뭐라고 계속 뜨는데 자꾸 그 메모리 삭제할 때마다 갑자기 계속 삭제가 돼요, 같이. 그래서 제가 삭제하지 않았는데도 갑자기 삭제되는 것도 있고 좀 이상하죠? 그래서 제가 요즘에 영상을 많이 못 올리고 있습니다. 제가 커뮤니티에서 예고했던 눈물나는 희생게임 2도 지금 다 날라갔어요, 지금. 분명히 이건 제가 없애지도 않았는데 그 대신 메모리는 좀 비긴 했어요. 이제 저랑 좀 제가 시간 될 때마다 좀 게임 같이 하자고 올릴게요. 특히 금요일날 8시? 한 그쯤에 계속 디코에서 계속 불러드릴 테니까 디코에서 항상 하고 싶은 분들은 연락 주세요. 네. 자, 그러면 진짜 여기까지 할게요. 안녕히 가세요.